오빠 뭐야? 이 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 오빠 뭐야? 눈 떼고 차갑차갑 떨지마. 이 오빠 뭐야? 이 오빠 뭐야? 처음 본 나에게 훅 가려네. 매일매일 우연히 좀 나에게 다가오는 이 오빠 뭐야? 오늘만은 내가 생각난다. 몰라 몰라 나도 몰라. 안돼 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 이러면 안 되는데. 한 번만 더 다가오면 넘어간다 넘어가. 이 오빠 뭐야? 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 눈 떼고 차갑차갑 떨지마. 이 오빠 뭐야? 이 오빠 뭐야? 처음 본 나에게 하려네. 이 오빠 뭐야? 이 오빠 뭐야? 이 오빠 뭐야? 네, 여러분 만나서 반갑습니다. 저는 가수 유유미예요. 이야, 이렇게 궂은 날씨에도 불구하고 여러분들 제22회 풍청장어와 함께하는 고창 복분자와 수박축제에 오신 걸 환영합니다. 너무 반갑습니다, 여러분. 근데 비가 오니까 여러분들 조금 습하더라도 여러분들 제대로 즐기실 준비 되셨나요? 괜찮으신가요? 오늘 또 수박이라 그래갖고 이 옷밖에 없더라고요, 빨간색이. 그래서 이렇게 입고 왔고요. 여러분들의 응원에 힘입어서 또 행복하게 다음 노래 가볼까요? 다음 노래는 물 한 모금 마시라고요? 감사합니다. 잠시만요. 원샷이요? 만약에 복분자주라면 원샷 할 텐데 말이죠. 아이고, 그럼 다음 곡은 오라버니 괜찮으실까요? 오라버니 뮤직. 나의 오라버니. 날 사랑하신다. 정말 그러시다니. 구름 타고 빛나는 하늘 훨훨 날아갑니다. 날 사랑하신다. 정말 행복하여서 설레이다 떠는 가슴은 아픈 줄도 모른답니다. 오라버니 어깨에 기대어볼래요. 커다란 가슴에 얼굴을 묻고 지금이
죽어도 여한없어요. 난 정말 여자라서 행복해요. 오라버니 사랑한다 말해주세요. 말해줘요. 정신을 못 차릴 거야. 오라버니 목소리에 울고 웃어요. 내겐 영원한 오라버니. 오라버니 어깨에 기대어 볼래요. 커다란 가슴에 얼굴을 묻고 지금 이대로 죽어도 여한없어요. 난 정말 여자라서 행복해요. 오라버니 사랑한다 말해주세요. 말해줘요. 정신을 못 차릴 거야. 오라버니 목소리에 울고 웃어요. 내겐 영원한 오라버니. 내겐 영원한 오라버니. 오라버니. 감사합니다. 여러분 아직 두 곡밖에 안 불렀어요. 그래도 정말 다행인데 그 바람이 여러분들에게 너무 직접적으로 안 가니까 다행인 것 같아요. 제가 바람은 제가 다 맞아드릴게요. 그럼 여러분들이 앵콜을 또 해주셨으니까 그 다음 곡은 물 한 모금요? 네. 아까는 원샷인데 지금은 조금만 먹으라고요. 맞아요. 그러면 그 다음 곡은 제 노래 중에 원래는 제가 한 저녁 7, 8시부터 부르는 곡인데 오늘 조금 살짝 일찍 불러볼게요. 제목이 여우의 작전이란 곡인데 잠깐 준비 좀 할게요. 여우의 작전 뮤직. 너무 깜짝 놀랐어. 친구끼리 이러면 안 돼. 당신만 좋다고 우기시면 돼. 내 생각은 안 하시나요? 별을 따라준다고 목숨도 바친다고 그걸 받아 어디 갔어요? 술이나 할까요? 밤이면 밤마다 밤은 내 눈에 있던 당신 이런 사람 내 남자 태영네 여우의 작전 성공이야. 들었어 주면은 넌 이제 내 남자 라면 먹으러
이걸 하다 어디 갔어요? 술이나 할까요? 밤이면 밤마다 향은 내 눈에 있던 당신 꿈꾸던 사람 내 남자 되어 여우의 작전 성공이야. 걸려들었어 최면에 넌 이제 내 남자. 라면 먹으러 우리 집 간다. 라면 먹으러 우리 집 간다. 감사합니다. 저 말고 물을 드셔야 될 것 같아요. 여러분들 즐거우신가요? 지금도 날씨 그래도 괜찮으시죠? 다시 한번 너무 감사드리고요. 세 곡밖에 안 했죠? 10곡 하라고요? 10곡은 나중에 할게요. 제가 MR이 있긴 하지만 또 다음 가수분이 또 있으시기 때문에. 자, 그럼 그 물 먹어요. 감사해요. 물 먹인다고요, 자꾸? 아니 근데 제가 노래 한 곡 끝나고 물을 좀 많이 마시긴 하는데 오늘 좀 날씨가 조금 습하다 보니까 물이 더 먹히네요. 물 먹게 해주셔서 감사해요. 그 다음 곡은요, 제가 현역가왕이라는 프로그램에서 첫 곡으로 불렀던 곡인데 이은하 선배님의 밤차 어떠신가요? 그럼 밤차 뮤직. 멀리 기적이 오네. 그렇지만 외롭지 않네. Let's go! 저기 오래 나를 두고 멀리 간다네. 이제 잊어야 하네. 잊지 못할 사람이지만 또 만나겠지. 헤어졌다 또 만난다네.
감사합니다. 여러분들 진짜 앵콜이죠? 혹시 몰라서 마지막 곡 있어요. 그 마지막 곡이 될 수도 있고 몰라요 아직은. 그럼 여러분들 지금 마지막 곡이라고만 할게요. 네, 마지막 곡은 제가 최근에 신곡이 나왔는데 다트라는 곡이 나왔거든요. 다트, 이 다트 맞추는 거 있죠? 지금 제목이 그건데 한번 들어보실까요? 알겠어요. 퍼뜩할게요. 그럼 퍼뜩하기 전에 감사합니다. 그럼 다트 뮤직. 따르뜨르르 으뜨르르르 핫뜨르르 핫타르르르 또 쏴 또 쏴 너는 나만의 타투 또 쏴 또 쏴 내 심장에 꽂혀 다투쳐 한 방에 방야 넌 내 머릿속에서 돌아 매일매일 술래잡기 해 어디 한번 계속해봐 네가 어디 있든 간에 난 계속 피피피 히터타게 히터타게 히터하이 너는 나만의 타투 또 쏴 내 심장에 꽂혀 바로 오늘이야 너의 판을 다투쳐 한 방에 방야 넌 내 머릿속에서 돌아 매일매일 술래잡기 해 어디 한번 계속해봐 네가 어디 있든 간에 난 계속 피피피 히터타게 히터타게 히터하이 히터하이 딱딱띠기다 핫뾰로로로로 딱딱띠기다 딱딱띠기다 따르뜨르르 으뜨르르르 핫뜨르르 핫타르르르 또 쏴 또 쏴 너는 나만의 타투 또 쏴 내 심장에 꽂혀 딱딱띠기다 또 쏴 너는 나만의 타투 또 쏴 내 심장에 꽂혀 감사합니다. 여러분들이 다트 신곡이 아마 저도 솔직히 뭐라고 하는지 잘 모르겠어요. 거의 다 영어를 써놔갖고 그렇습니다. 그래도 신나셨죠? 여러분들이 신나신 거면 된 거예요. 근데 또 앵콜을 불러주셨네요. 그러면요 여러분들 진짜 마지막이에요. 이제 없어요. 마지막 곡은요 김범용 선배님의 바람 어떠신가요? 그럼 저는 그 곡을 끝으로
인사드리겠습니다. 여러분들 항상 행복하시고요. 복분자 수박 많이 많이 먹고 예뻐지세요. 물 한 모금 하라고요, 마지막까지? 네. 바람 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 뮤직. 문 막힌 귀뚜라미 울고 산색을 지져가는데 내 님은 오시지는 않고 어둠만이 짙어가네. 저 멀리엔 기타 소리 귓가에 들려오는데 언제 님은 오시려나. 바람만 휘날리는데 내 님은 바람이련가. 스치고 지나가는 바람 오늘도 잠 못 이루고 어둠 속에 잠기네. 그대의 이름은 바람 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 왔다가 사라지는 바람. 그대의 이름은 바람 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 날 울려놓고 가는 바람. 창가에 우두커니 앉아 어두운 창밖 바라보며 힘없는 내 손 잡아주며 님은 곧 오실 것 같아. 저 멀리엔 교회 종소리 귓가에 들려오는데 언제 님은 오시려나. 바람만 휑하니 불려 내 님은 바람이련가. 스치고 지나가는 바람 오늘도 잠 못 이루고 어둠 속에 잠기네. 그대의 이름은 바람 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 왔다가 사라지는 바람. 그대의 이름은 바람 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 날 울려놓고 가는 바람. 날 울려놓고 가는 바람. 날 울려놓고 가는 바람. 감사합니다, 여러분. 행복하세요. 네, 와 너무나 열정적인 무대를 보여줬습니다. 다시 한번 우리 요유미 씨에게 뜨거운 박수 부탁드리겠습니다. 예.